สอนในพุทธศาสนา สิสืบต่อไปได้ ก็ต้องอาศัยจักรทั้งสอง พุทธจักร หมายถึงอาศัยศรัทธาจากพุทธบริษัทสี่ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา และธรรมจักร ธรรมจักรหมายถึงบุคคลผู้ประพฤติปฏิบัติธรรม เข้าสู่มรรคผลนิพพาน และต้องอาศัยจักรสอง จักรคือความหมุนเวียนรอบ เรียกว่าพุทธจักร อาศัยศรัทธาจากบุคคลทั้งหลาย เพราะคำว่าศาสนานี่มันเป็นความเชื่อส่วนบุคคลทั้งเบิด แต่ว่าสิสืบต่อไปได้ก็ต้องอาศัยบุคคลหมู่มาก พุทธจักร บุคคลผู้มีศรัทธาจนเข้าถึงว่าสามารถสละตัวเองออกมาบวชได้ เรียกว่าภิกษุ ภิกษุณีซุมื้อนี้ก็ถือเอาหมู่ถือศีลแปด แม่ขาว อุบาสกกับอุบาสิกาทั้งหลาย อุบาสกกับผู้ชาย อุบาสิกากับผู้หญิง เป็นผู้รักษา โดยแรงกระทบภายนอก ภัยอันเป็นของนอกศาสนานี่ มันมีอยู่แล้ว มันมีมาคู่กันอยู่แล้ว จั่งศาสนาอื่นๆ ที่เข้ามาเบียดเบียน ก็ต้องอาศัยอุบาสกอุบาสิกา นี่ อาศัยคนภายนอก เฮาสิให้ธรรมจักรเป็นผู้รักษาโดยฝ่ายเดียวก็บ่ได้ ว่าคือธรรมจักรนี่หมายถึงคือหลวงพ่อนี่ เป็นคนให้ธรรมะ ให้ศาสนธรรมคำสอน ให้ธรรมะ ให้ความจริง มีหน้าที่อยู่แค่ว่าเป็นผู้บอก เป็นผู้สอน เป็นผู้บอกทาง เหมือนกับว่าพระพุทธเจ้า แม้เราตถาคตก็เป็นแต่เพียงผู้บอกทางเท่านั้น นั่นแหละ ส่วนผู้เดินทางก็คือผู้ปฏิบัติตามเพิ่น อันนี้เอิ้นว่าธรรมจักร บุคคลผู้เข้าถึงธรรม หรือนำความจริงออกมาแสดงเรียกว่าธรรมจักร หมู่ภิกษุสงฆ์นี่ เมื่อบวชเข้ามาแล้วศึกษาธรรมวินัยดีแล้ว ก็เอิ้นว่าเป็นผู้ทรงไว้ซึ่งธรรมจักร พุทธจักรนี่คลุมไว้แล้วละ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ส่วนธรรมจักรหมายถึงผู้ฝึกหัดปฏิบัติธรรมแล้ว สิออกไปศึกไปรบกับอุบาสกอุบาสิกาบ่ได้ ฉะนั้นความสามัคคีจึงเป็นสิ่งที่สำคัญที่สุด ในการที่รักษาศาสนธรรมคำสอนแห่งพุทธศาสนา ต้องอาศัยทั้งพุทธจักร ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ธรรมจักร อาศัยภิกษุผู้ปฏิบัติดีปฏิบัติชอบ นำธรรมคำสอนคือความจริงออกแสดงแก่โลก นี่เอิ้นว่าพุทธจักรและธรรมจักร รวมแล้วว่าศาสนธรรมคำสอนแห่งพระพุทธศาสนา ต้องอาศัยทั้งพุทธจักรและธรรมจักร พุทธจักรแยกออกในอุบาสกอุบาสิกา ผู้บ่ได้บวช เมื่อมีการเบียดเบียนก็ต้องต่อสู้เป็นธรรมดานะ ส่วนธรรมจักรผู้เข้าสู่การประพฤติธรรมแล้ว ก็ต่อสู้กับกิเลสของตนเอง แล้วก็นำธรรมนั้นออกมาแสดง ส่วนอุบาสกอุบาสิกาน่ะต่อสู้ทั้งสองอย่าง ทั้งใจตัวเองอีกอย่างหนึ่งนำ แล้วก็บุคคลภายนอกศาสนาสิเข้ามารุกราน เฮาสิใช้แต่พุทธจักรบ่ได้ เพราะพุทธจักรบ่รังแกบ่เบียดเบียนแล้ว ผู้เข้าถึงธรรมเด้ เฮาต้องอาศัยบุคคลทั้งหลาย และเฮาสิเอาแต่ธรรมะไปแสดงกับคนพาล กับคนบ่รู้ความจริง แสดงบ่ได้ พวกนี้ คนที่ถือศาสตราวุธ คนกินเหล้าเมายา คนมีการพนันจั่งซี้ เข้ามารุกรานในพุทธศาสนา เฮาสิเอาคำสอนไปสอนเขาว่าจั่งซั้นจั่งซี้ เขาบ่สนใจ หรือการรุกรานแห่งศาสนาอื่นๆ ที่เขามาบุกรุก ที่เขามาทำลายจั่งซี้ เฮาสิไปอธิบายในสิ่งที่เฮาเข้าไปรู้ไปเห็น เขาก็บ่ฟังดอก เพราะว่าเขาก็ตั้งต้นของเขาไว้แล้วนะ และจั่งบอกว่า เฮานี่สิแลกด้วยชีวิต อย่างว่า แลกรักษาพุทธจักรอันนี้ไว้ รักษาธรรม ทั้งพุทธจักร ทั้งธรรมจักร ทั้งธรรมจักร รักษาเอาไว้ แหละ แต่ว่าพวกเฮาฟังนี่เข้าใจบ่เด้อ บางอย่างเมื่อมีการบุกรุกหวังทำร้ายและทำลาย ทำให้เกิดความเสื่อมเสียหรือรื้อถอน หรือทำให้เสียชีวิต เฮาก็จำเป็นต้องรักษา ปกป้องตัวเอง จากการบ่อนทำลาย บ่อนทำลายพุทธศาสนา เสื่อมเหลื่อมเข้ามานี่ เหลื่อมเข้ามา ปลอมแปลงเข้ามานำคนชาวบ้านนี่ มันสิค่อยๆ เสื่อมเข้ามา เสื่อมเข้ามา กับพวกชาวบ้านที่บ่ฮู้จักหยัง รู้จักหยัง แล้วถ้าพุทธศาสนาบ่คงอยู่ในประเทศไทย พระมหากษัตริย์ก็ถูกริดรอน ยึดอำนาจ แล้วประเทศไทยบ่แม่นประเทศไทย สิกลายเป็นประเทศทาส ไทยสิบ่เป็นไทย ไทยสิเป็นทาส พุทธศาสนาถูกทำลายลง พระมหากษัตริย์ทำลายเหมือนกัน เฮาเบิ่งโลดทางปาเลสไตน์ เบิ่งเอา นั่นแหละ จะเป็นจั่งซั้นบ่ ไผก็ดีเนาะ ประเทศอิหยังแน่ล่ะ พวกเลบานอนบ่ อิสราเอลบ่ ปาเลสไตน์บ่ เห็นบ่ล่ะ ก็จั่งซั้นแหล้ว แต่ภัยทางของพุทธศาสนาก็บ่แม่นว่าแต่มีแต่ภายในเด้ ภายนอกก็มีคือกัน ตัวอย่างในพุทธกาลก็มีมาแล้ว ในครั้งพุทธกาล พวกนั้น อิสลามเติร์ก เผาทำลายวัด เผาทำลายมหาลัยนาลันทา อันเป็นมหาลัยแหล่งแห่งความรู้ ศูนย์แห่งความรู้ใหญ่ที่สุดในโลก นั่นแหละ ก็อิสลามเติร์กนี่แหละ เป็นผู้เฮ็ดทำลายนี่แหละ พวกเฮาอย่านิ่งดูดายเด้อ ถ้ามีอันใดอันหนึ่งเกิดขึ้นก็ร่วมกัน มันสู้คนหลายบ่ได้ดอก ซ้ำเขาบ่ทันได้หลาย เข้าใจบ่ล่ะ นั่นแหละ บางทีเห็นเขาเว้าอันนั้นอันนี้ให้กันจั่งซี้ ก็อย่าเพิ่งไปยืนยันตัดสินหยัง ให้คิดเบิ่งดีๆ พวกปาเลสไตน์ พวกฮามาส พวกหยังนั่นน่ะ เขาสู้กันอยู่แม่นหยังนั่น อิสลามกับอิสลามเด้ซัดกันอยู่นั่นน่ะ บ่แม่นกับไผเด้นั่นน่ะ แต่พวกตัวของเขาเองเขาก็ยังสู้กันเอง ฉะนั้นพวกเฮาให้รักษาพุทธศาสนาไว้ ถ้าเฮารักษาพุทธศาสนาไว้ได้ ประเทศไทยก็ยังอยู่ คำว่าไทยก็ยังอยู่ พระมหากษัตริย์ก็ยังอยู่ คำว่าชาติ หมายถึงประชากร ประชาชนตลอดทั้งพื้นดิน เรียกว่าชาติ พุทธศาสนาคือศาสนาคำสอน สินำออกมาล่ะ ฝึกหัดปฏิบัติแล้ว ให้ได้รับความซุ่มเย็น ให้ได้รับความเมตตากรุณามุทิตาต่อกัน ให้ซอยเหลือ ให้พึ่งพาซึ่งกันและกัน ส่วนพระมหากษัตริย์ก็เป็นผู้นำ เป็นที่พึ่งอย่างหนึ่ง อีกทางหนึ่ง ของหมู่เหล่าประชาชนคนในชาติ เรียกว่าคำว่าชาติ กับพุทธศาสนา กับพระมหากษัตริย์ไทยต้องคู่กัน มันจึงสิเป็นไปได้ ฉะนั้นพุทธศาสนากับคำว่าพระมหากษัตริย์สร้างชาติ สร้างประเทศชาติ แล้วก็รวมบุคคลขึ้นมาได้ ก็อาศัยพุทธศาสนาเด้ ถ้าเฮาศึกษาประวัติศาสตร์ที่มาของประเทศไทยนี่ ตะกี้เฮาบ่ได้อยู่จั่งซี้ดอก ปู๊น ถูกขับไล่จากหยังมา จากพุทธมุสลิมเติร์ก มาจากประเทศอินเดียพุ้นเด้อ ถ้าสิเว้าเรื่องประเทศ มาจากชมพูทวีป ถูกขับไล่มาเรื่อย ถูกขับไล่ รุกรานฟันแทงมาเรื่อย เพราะพื้นฐานจิตใจของทางพุทธศาสนาคือคนมีเมตตา ต้องการอยู่แบบสันโดษ ต้องการอยู่แบบสงบ บ่รุกรานผู้ใด มีแต่ความแบ่งปัน สิไปเฮ็ดเขาสิย้าน ถ้าเขาเจ็บย้านเขาปวด ย้านเขาลำบาก นี่คือจิตใต้สำนึกของคนพุทธศาสนาที่มีมาอยู่แต่เก่าก่อน ก็เลยถูกรุกรานมาเรื่อย ถูกทำลายมาเรื่อย มาเรื่อย มาเรื่อย เพราะความใจดี ใจงาม ใจมีเมตตา แต่ว่าถ้ามันถึงที่สุดแล้ว เฮาก็ต้องรวมตัวกันแหละ ให้ความสามัคคีภายในประเทศเฮานี่แหละ แต่อันอื่นๆ เฮาบ่ไปแก้ไผละ ถ้ามันแก้ได้ เฮาก็คอยให้กำลังใจหมู่ อปพส มั่ง ให้กำลังใจพวกเขารักษาพุทธศาสนา โดยหน่วยงาน โดยหยังต่างๆ อย่าไปว่าเขา แค่ถูกใจให้เขานำแหน่ หยังก็เลย ให้กำลังใจกันแหละ ฝ่ายธรรมจักร หมายถึงพระสงฆ์องค์เจ้าผู้ปฏิบัติ สิออกไปรบก็บ่ได้ แต่ถ้าถึงเวลาก็รบแม่งคือกันนั่นแหละ เข้าใจบ่ล่ะ ของสละชีวิตใส่แล้วมันบ่ได้ย้านหยัง เขาเฮ็ดจั่งใดเฮาก็เฮ็ดแนวนั้น มันจึงสิอยู่รอด เขาฆ่าเฮาก็ต้องฆ่าเด้ เฮาบ่เอาคือเมืองนาลันทาเด้ นั่งภาวนาให้เขาตัดคอบ่เอาเนาะ นั่นแหละ จั่งซั้นแหละ เอา พอ